ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాల్టి వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చింది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ అండ్ కామెంట్ చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ప్రతి వీడియోని ఫుల్ సాంగ్తో తప్పకుండా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీ ఫోటో కావచ్చు, మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. సో నేను ఒక ఫోటో యాడ్ చేసుకుంటాను. ఈ ఫోటో దీన్ని పైన 3 డాట్స్ మీద క్లిక్ చేసి ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. సో ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి ఫోటోని. సో ఇలా వస్తుంది. సో ఇప్పుడు దీనికి సింపుల్గా జస్ట్ లిరిక్స్ యాడ్ చేస్తే చాలు. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. సో లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ సెలెక్ట్ ఆల్ చేసి పైన ఒక లేయర్ ఉంటుంది, దాన్ని తీసేయండి. మళ్ళీ యాడ్ చేసుకుందాం దాన్ని. సో కాపీ 17 లేయర్స్ ఉంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ చేసుకోండి. సో ఫస్ట్ నుంచి పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఒక లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవాలి. సో యాడ్ చేసుకోవాలి కాబట్టి మీరేం చేస్తారంటే, సో ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని టచ్ చేసుకోండి, కాపీ చేసుకోండి. పైన నుంచి కాపీ లేయర్ చేసి సింపుల్గా పేస్ట్ టైల్. సో ఇలా పేస్ట్ టైల్ చేసుకోవడం సింపుల్గా ఉంటుంది. ఇలా యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తానికి పేస్ట్ టైల్ అంటూ చివరి దాకా ఇలా కంప్లీట్ చేసుకోండి. ఆల్మోస్ట్ ఇది కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అవుతుంది. సో ఇలా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా చివరి వరకు ఇలా యాడ్ చేసుకోవాలి. సో పేస్ట్ టైల్ అదే ప్రాసెస్ లాస్ట్ వరకు ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక్క లిరిక్స్ని మిస్ కాకుండా కంటిన్యూగా మెల్లగా ఇలా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో తప్పకుండా కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అని ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇక్కడ వరకు ఆర్డర్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. ఫ్రెండ్స్ లాస్ట్ ఈ లిరిక్స్తో ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు దీనికి ఒక లేయర్ ఉంది కదా, దాన్ని యాడ్ చేసుకుందాం. బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో ఇప్పుడు లేయర్ ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో దీంట్లో ఏంటంటే చిన్నగా స్టార్స్ వస్తుంటాయి, చిన్న మెరుపుల్లాగా. అది ఒక్కటే మాత్రమే ఉంటుంది. సో కానీ చూడటానికి బాగా కనిపిస్తుంది. సో ఆ లేయర్ని యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ వీడియో ఇప్పుడు కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.